హలో ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్ సౌజన్యాస్ కిచెన్ అండ్ వ్లాగ్స్. ఈరోజు నేను మీకు రైస్ బాల్స్ చేసి చూపిస్తున్నాను. ఇంకా దీన్ని మేము రైల్ పలారం అని కూడా అంటాము. ఇది యాక్చువల్గా మా అమ్మమ్మ వాళ్ళ రెసిపీ. అప్పటి కాలంలో దీన్ని రైల్ పలారం అంటారు. సో మా అమ్మమ్మ దగ్గర నేర్చుకున్నాను. ఇప్పుడు నేను మీకు చేసి చూపిస్తున్నాను. ప్రాసెస్లోకి వెళ్ళిపోదాం. 2 hours నానబెట్టిన పెసరపప్పు, శనగపప్పు నేనైతే ఈ కప్పుతో హాఫ్ తీసుకున్నాను. అంటే 1/4 పెసరపప్పు, 1/4 శనగపప్పు. 2 hours నానాక ఇప్పుడు డ్రైన్ చేసుకుందాము. సో ఇలా డ్రైన్ చేసుకోవాలి. ఈ వాటర్ మొత్తం డ్రైన్ అయ్యేలోపు మనం నెక్స్ట్ ప్రాసెస్లోకి వెళ్ళిపోదాము. ఒక బౌల్ తీసుకుందాం. ఈ బౌల్లో 1 గ్లాస్ వాటర్ తీసుకుందాం. 1 గ్లాస్ వాటర్ ఫుల్ మరగాలి. ఫుల్ హై ఫ్లేమ్లో పెట్టుకుందాం. ఫుల్ వాటర్ మరిగేటప్పుడు మనం కొంచెం సాల్ట్ వేసుకుందాం. ఇందులో ఒక 1/2 స్పూన్ సాల్ట్. సో వాటర్ ఇలా మరుగుతూ ఉండాలి. మరుగుతూ ఉండగా ఈ గ్లాస్తో 1 ఫుల్ వాటర్ తీసుకున్నాను. ఈ గ్లాస్తో 1 ఫుల్ వాటర్ తీసుకుంటే ఇలా టాప్ ఇలా రావాలి. 1 ఫుల్ రైస్ ఫ్లోర్ తీసుకోవాలి. ఇప్పుడు వాటర్లో మిక్స్ చేసుకుందాం. ఇలా మిక్స్ చేసుకుందాం. కొంచెం చల్లారాక మనము చపాతీ డఫ్ ఎలా కలుపుకుంటామో ఆ చపాతీ డఫ్ లాగా కలుపుకోవాలి. చేసేయాలి. స్టవ్ ఆఫ్ చేసి ఇలా కలుపుకొని మనం ముందలా ప్రిపేర్ చేసుకుందాం. ఇలా డవ్ చేసుకోవాలి. ఇది కలిపేటప్పుడు హ్యాండ్కి ఆయిల్ అప్లై చేసుకుంటూ కలిపితే మనకి హ్యాండ్కి స్టిక్ అవ్వకుండా ఉంటుంది. సో ఇలా ప్రిపేర్ చేసుకోవాలి. ఆయిల్ రాసుకోండి ఇలా హ్యాండ్కి. ఇలా రాసుకున్నాక పిండిని ఇలా చేసుకుంటే మీకు బాల్స్ అనేవి ఈజీగా చేయొచ్చు, చిన్న చిన్నగా. సో మొత్తం పిండిని ఇలా చేసేసుకుందాం. సో అయిపోయిందండి. మనం హ్యాండ్కి ఆయిల్ అప్లై చేసుకుంటూ చేస్తే ఇలా మంచిగా విడివిడిగా అయిపోతాయి. ఒకసారి చూడండి, అస్సలు స్టిక్ అవ్వకుండా ఎంత బాగా విడివిడిగా ఉన్నాయో. దాకా డ్రైన్ చేసిన పప్పుని ఇప్పుడు మనం మిక్సీ జార్లో వేసుకొని కచ్చపచ్చగా మిక్సీ పట్టుకుందాము. సో ఇలా కచ్చపచ్చగా మిక్సీ పట్టుకుందాము. ఇలా కచ్చపచ్చగా పట్టుకుంటే ఏంటంటే మీకు పోపులో వేగాక క్రిస్పీగా ఉంటుంది, బాగుంటుంది టేస్ట్. సో నెక్స్ట్ ప్రాసెస్లోకి వెళ్ళిపోదాం. స్టవ్ ఆన్ చేసుకొని మనం ఒక బౌల్ పెట్టుకుందాము. ఈ బౌల్లో ఏంటంటే మనం ఆవిరికి ఉడకబెట్టుకోవాలి. సో దీనిలో కొన్ని మనం వాటర్ డౌన్ ఉండేటట్టే వాటర్ వేసుకోండి. ఇప్పుడు దీనిపైన మనము జల్లెడ పెట్టుకుందాము. సో మీకు కన్వీనియంట్ ఉన్నది మీరు చూసుకోండి. ఈ బౌల్కి ఇది సెట్ అయింది. సో వాటర్ ఫుల్ పెట్టాలి. మనం ఇప్పుడు మనం ఈ ఉండ్రాలు వేసుకుందాము. సో ఇవన్నీ వేసుకున్నాక మనము 1 స్పూన్ మనం ఆయిల్ వేసుకుందాము. ఎందుకంటే అవి బాయిల్ అయ్యేటప్పుడు జస్ట్ స్టిక్ అవ్వకుండా కోసం అలా వేసుకొని ఇప్పుడు క్యాప్ పెట్టుకుందాము. ఇది సిమ్లో పెట్టుకుందాం మనం స్టవ్. ఒకసారి ఉడికాయా ఇప్పుడు చూసుకుందాము. ఉడికిందండి. నాకైతే ఇప్పుడు ఒక 15 minutes పట్టింది. 15 minutes సిమ్లో పెట్టి బాయిల్ చేసుకోవాలి. సో నెక్స్ట్ ప్రాసెస్లోకి వెళ్ళిపోదాం. ఇప్పుడు వీటిని పోపు ఆన్ చేసుకొని ఒక కడాయి పెట్టుకుందాం. ఇప్పుడు ఆయిల్ వేసుకుందాం. ఇందులో పోపుకి సరిపడా ఆయిల్ నేనైతే 2 స్పూన్స్ వేసాను ఈ గరిటెతో. ఆయిల్ వేగాక మనము ఆవాలు, జీలకర్ర వేసుకుందాము.
మీడియం సైజ్ ఆనియన్ తీసుకున్నాను. ఫోర్ టు 5 మిర్చి చిన్నగా కట్ చేసుకోవాలి. ఆనియన్ వేసుకుందాం. బాగా వేగాలి ఇవి. సో ఆనియన్ పచ్చిమిర్చి వేగింది. ఇప్పుడు మనం ఇందాక మిక్సీ పట్టుకున్న పప్పు వేసుకుందాం. మంచిగా కలుపుకొని మనం బాగా వేగాలి. పప్పు కూడా కొంచెం బ్రౌనిష్ అవ్వాలి మనకి పప్పు. కొంచెం ఫస్ట్ స్టిక్ అవుతూ ఉంటుంది, మనం బాగా కలుపుకోవాలి, కంటిన్యూగా కలుపుతూ ఉండాలి. కొంచెం వేగాక స్టిక్ అవ్వడం ఆగుతుంది, అప్పుడు మనం ఏం కాదు వదిలిపెట్టవచ్చు. హాఫ్ వేగిపోయింది. ఇప్పుడు మనం ఇందులో కొత్తిమీర యాడ్ చేసుకుందాం. కొత్తిమీర ఇప్పుడు వేసుకుంటే ఏంటంటే మంచి ఫ్లేవర్ దానికి పట్టుకుంటుంది, టేస్ట్ బాగుంటుంది కొత్తిమీర. ఇప్పుడు హాఫ్ స్పూన్ సాల్ట్ వేసుకుందాము. చూడండి ఇలా పొడి పొడిగా అవ్వాలి. ఇప్పుడు మనము ఇందాక బాయిల్ చేసిన ఉండ్రాలు యాడ్ చేసుకుందాము. ఇప్పుడు ఒకసారి మంచిగా మిక్స్ చేసుకోండి, మొత్తం కలిసేటట్టు. సో నేను 1 గ్లాస్ పిండి 1 గ్లాస్ వాటర్ తీసుకున్నాను కదా, ఈ క్వాంటిటీ ఇద్దరికి సరిపోతుందండి. సో మీరు స్నాక్స్ కానీ డిన్నర్ కానీ ఎప్పుడైనా చేసుకోవచ్చు. వెకేషన్ అప్పుడు అందరు ఉంటారు, అందరు కలిసి కూడా చేసుకోవచ్చు, టైం పాస్ అవుతుంది. నాకైతే చాలా ఇష్టం అండి ఈ రెసిపీ, చాలా బాగుంటుంది, ఒకసారి ట్రై చేయండి. సో అయిపోయిందండి. ఇప్పుడు స్టవ్ ఆఫ్ చేసుకొని డిష్ అవుట్ చేసుకుందాము. సో చూసారు కదండి, రెసిపీ రెడీ అయింది, చాలా బాగుంది. ఒకసారి టేస్ట్ చేసి చూస్తాను. సో చాలా బాగుందండి, స్పైస్ అంతా సెట్ అయింది. మీరు ఇందులో ఇంకా స్పైస్ కావాలనుకుంటే కారం పొడి కూడా వేసుకోవచ్చు. చాలా బాగుందండి, మీరు కూడా తప్పకుండా ట్రై చేయండి. నా రెసిపీ కనుక మీకు నచ్చినట్టయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్, అండ్ పక్కనే ఉన్న బెల్ ఐకాన్ ప్రెస్ చేయండి. అండ్ కమెంట్లో పెట్టండి మీరు ట్రై చేసి. ఓకే అండి, బాయ్.